너 대체 어딜 다녀오는 것이냐? 진정 광에 다시 갖추고 싶은 것이야? 고아리 가지 말라는 얘기를 귀뚫어리! 애한 대중! 정의야! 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 아이고 정의야! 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 이보게 내 딸 죽네? 근데 내 딸은 어디있지? 얘가 어디 갔어? 정의야! 정의야! 이보게... 어휴... 복사꽃 향기는 봄마다 찾아오지만 그곳에 있던 소년은 다시 볼 수 없네 눈을 잃고 온기를 떨친 복수에게 그 어딘가에서 다시 마주쳤을 때 볼 수도 없는 나를 그림으로 웃게 하다니 바람맞은 가지이냐 너에게 맞는 글결이 아마 기억은 사라지고 앙무만이 남아 내 가슴을 아프게 하네 이걸로 사랑을 증명하시니 업보인가 저주인가 잔인한 내 운명 서럽고 또 서러워라 스치는 바람처럼 우리가 지나가지 않게 내가 여기 있어요